นี่พี่น้อง อันนี้ผักสองเฒ่าเลาะแจกผักจ้า ผักสดๆ ค่ะ โพดโพดเลยต้น เจ้านี่ว่าเป็น และต้นนี้ของไผ อันนี้ของเจ๊ค ำ โอ้ เพราะว่าเก็บผักเก็บมากินเด้อ สวัสดีวันส่งท้ายปีใหม่ โอ้ย ส่งท้ายปีเก่าค่ะ ต้อนรับปีใหม่ วันนี้เอากล้วยกับผักมาให้ลิซซี่เนาะ บ่เห็นหลายมื้อ อันนี้ของอาร์ตี้ อันนี้ของไอ้แก้ว ใหญ่ขึ้นกว่าเก่า ทีแรกไอ้แก้วเราอยากได้วันที่ 2 ทีเดียว และเฮาย่านมันบ่ได้หลาย เฮาก็เลยบอก ใหญ่ขึ้นกว่าเก่า ให้กระดื้อขึ้นกว่าเก่า เฮาก็เลยว่า เมื่อยแล้วมาโคละ ถ้างั้นก็เอาตัวนี้ไปแช่ก่อน แช่ตู้ไว้ นี่เพิ่นมาแจกผักนะจ๊ะ สองเฒ่า แต่ว่าไม่ไหวเนาะ ขอกินข้าวก่อน จ้ะ แต่วันนี้เราก็จะจนลืมมื้อลืมเว็นพี่น้องเอ้ย จนมันมีแต่งาน มื้อนี้ก็งาน แต่ว่ามื้อนี้กินเลี้ยง มื้ออื่นพุ้นจังสิเป็น มื้ออื่นจังสิลงไปซอย วันที่ 1 มื้อนี้วันที่ 1 บัดเฮือนเขาอีนี่ก็ขึ้นเฮือนอีกเด้นี่ มองเฮือนอีลุยเฮือนหลังนี่เด้ เอาก็งานดองเฮ้ย หยุด สร้างกันหยุด งานดองลูกไอ้โนน สร้างกันหยุด ใต้พุ้น ขึ้นเฮือนมงเฮือนใหม่ ไอ้เลิ่นบอกว่า โอ้ยเฮ้ยเนาะ หัวหมุนนะ คันยามนี่มาแล้วพี่น้องเอ้ย อัน นี่ได้งานหลายช่วง ไอ้เลิ่นว่าหน่อยบ่ มื้อนั้นบ่แล้วจักเทื่อละ ซักผ้าแล้วก็เป็ดก็มาตาย ขอเถอะนะ เกิดอุบัติเหตุพี่น้องเอ้ย บอกว่าอย่าไป อย่าไปออก อย่าออกหนทาง กลางเวียงกลางเวน จักรถผู้ใดแล่นบัดนี้นะ บักอัน ดีแล้วเขาใจดี บักลูกอันเอื้อยแต้วนั่นเด้ มันว่าเป็ดเจ้าบ่ มันว่า เรียบร้อย บ่ คันบ่แม่นแล้วเขาเอาไปต้มแล้วได้ มันว่า เป็ดแม่ไข่จ้า เขาก็ไข่ได้หกเจ็ดหน่วยนั่น แม่ใหม่นั่น แล้วที่เราได้ใส่ย่าง ที่ไหนฉันก็มาย่างขาหนึ่งกับเอิกหนึ่งนั่นนะ แล้วก็เอาใส่ตู้ไว้อยู่หั่นนะ ไปโคราชมันอยู่น้ำกุก ไปโคราช ไปนะแม่ พอดีแหละเฮ้ย นานพาข่อยบ่ได้ย่าง เออ แล่น มุนอุ้ยปุ้ย แน่เพิ่นว่าข่อยอยาก เห็นดินะ คันได้ขึ้นไปนอนในตักละคักและมากแล้วนี่ ข่อยอยากเลี้ยง เพิ่นว่าเพิ่นอยากได้ น่ากลับมาบ้านมันง่ายเลย ง่ายอยู่ซ้ำ อย่าว่าง่ายเด้อ ยากเด้อ นี่นะกินคือคนนี่เด้อจ้า จ้า มาอาหาร ไป คาบละ 10 บาทนะจ๊ะ มึงคืออยู่ซื่อไม่เป็นแท้ คือจ้า ดาคักข่อยบ่ได้ย่างโลด หากเดี๋ยวนี้นะ อาบน้ำนั่น คันน้ำเย็นนะฮ้อง คันน้ำเปิดใหม่ๆ นะ เธอก็บ่ฮ้องอยู่ โน โน อันมีแต่อยากหยอกหมู่เลย มีแต่อยากเอาแขบหยอกเนาะสู เพิ่นน่ะ ไปแม่ไปเบิ่งไฟ เฮ้ย มันนั่นสิบ่จัก อันเจ้าน่ะ โอ้ย เป็ดเอาไป อันนั้นน้ำเจดอกไม้ก็ตายสี่เศร้านะ เป็นได้ไหนเนาะ มันเป็นหยัง โอ๊ย บ่คือ เป็ดข้อยพันเอาหัว มันบ่ หางเบอร์หนึ่งให้กิน เป็ดขาอ่อน มันอันนั้นโพด มันอันนั้นโพดบ่ มันเค็มโพด บัดพวกเป็ดอันนี้มันสิบ่เห็นยาก เลี้ยงนะ เวลาขนาดเอามาใส่หมู่กับหากินเองโลด อันนี้เป็นคือจังว่าบ่หัน นี่จะแม่นว่าใหญ่ไว้เป็ดเพิ่น โอ้ย กินเก่งคือสิตาย ร้อยกว่าหลายเพิ่น มันกินเก่งไง นี่ก็สิพุ่นละพี่น้องเอ้ย ไปอันบ้านไอ้แก้วพุ่นละ เพิ่นว่าให้ไปเล่นนำพี่นิก แต่ว่าอำลาเพิ่นยังขึ้นไปส่งลิงลิงอยู่ มื้อนี้วันอันน่ะ จีน่าว่าให้ขึ้นไปเบิ่งจีน่าแหน่เด้อ บ่ได้ขึ้น น้องซ้ำ สาวไข่แตก ไผ อาร์ตี้ กว่านั้นน่ะ มันสิได้สลองน้ำหมูบ่ล่ะ จังว่า นางเป็นไข้ คือบ่ล่ะ นี่ก็เจ็บคอเมื่อคืนนี่จนจักสิว่าอีหยังนี่เริ่มปวดหัว นี่ ตึบๆ อยู่ ฉันเซา ฉันเซาวิดแหละ ฉันหังยังดังมืออยู่ เฮามีเบิดละ หังยังดังมืออยู่ ยาโคลายา เหลือแต่น้อยหนึ่งอยู่ไอนะ แม่นี่เอาหัวพวกอยู่นั่นก็ได้ โคลา โอ๊ย สาวบ้านว่าให้ไปเอาหยัง เพิ่นลืมอิหยังสายชาร์จบ่ เฮือนยายบัว อยู่ เฮือนเอ้ยบัว เพิ่นมาเฮ็ดเล็บเมื่อวาน แล้วก็ไปสั่งข้าวปุ้นให้เพิ่นเมื่อเช้านี่ เพิ่นสั่งข้าวปุ้น 200 โลจ้า งานขึ้นบ้านใหม่บ่าวแก้วนะจ๊ะ วันที่ 2 เมื่อเช้านี่เพิ่นก็โทรมาสั่งผัก ว่าตอนนี้เจ้ามีผักหยัง อันวันที่ 2 มันให้เอาเบิด โอ้โหย ทางข่อยคือบ่ใหญ่ ไม่ทันขายจ้ะ ไม่ทันขายจ้ะ และงานดองเจ้านะคือเมื่อไหร่ โอ้ย กะว่าเดือน 4 ว่าแล้วงานดอง ตอนนั้นว่าเดือน 2 เอา กะเปลี่ยนแต่เฮิงเลยเด้ มันบ่ทันดอกเดือน 2 อิหยังกะบ่ทันมี อิหยังกะบ่ทันได้ เงินกะบ่มี หมูก็บ่ได้ขาย ไปเปลี่ยนเป็นเดือน 4 เดือน 4 พุ้นแหละ เจ้าใหญ่ เฮ้ย ขยันมันปลูกงาน อากาศก็บ่ยากเนาะ ซื้อผ้าใส่ได้มามุงคือเก่า ยังอีก 2 เดือนจ้า เออ ขนาดนั้นก็สิ สละเมื่อย สิได้อันหว่านสลงสลัด ลงผักไว้เด้อ อันจักมื้อก็พากันไปกินปลาเฮือนน้องเลยเด้อ น้ำสิแห้งเบิดเลย แล้วก็ปลามันคือมื้ออันบุญนะก็อยู่ในอันตู้นะ ตึก ในถังน้ำแข็งนั่นก็ซ้ำหนึ่ง ตึกเอาไปแจกชาวบ้านโลด มันกินก็มันสิกินไหวบ่ มีแต่สิเฮ็ดปลาแดก เออ ไปแจกชาวบ้านเนาะ คนละ เอาไปแจกไทบ้าน แล้วสิไปเยี่ยมยามถามข่าวนางอยู่พี่น้องนางอาจเนาะ นางอยู่เฮือนบ่ นางอยู่เฮือนนะ อยู่เฮือนนั่นแหละ นางบ่ไข้ ไข้แตก ยังบ่ได้ลุกอยู่ โอ้ย นี่ก็อื้ออักอื้ออักอยู่เมื่อคืนนี่ตาย จะไปทางใดพี่น้องเอ้ย มีแต่งานนี่นะ หัวหมุนอยู่แนวนี้แหละนี่ ที่นะว่า เดือนนี้ออกมาเนี่ย หลังบุญบ้านแหละ จะไปกดโกบ กบ สิได้ไปบ่ คันบ่บุก อยากยอมแล้วกดกบอะ มันดินแข็งเลย โอ้ย บ่ได้ไปลำ มื้อนี้พัด สิบ่ได้ไงบ่ กบเป่าจักตุก มื้อนี้พัดแดดแจ่มได้พี่น้องเอ้ย ไม่ลม มากบ่ลมมื้อนี้นะ เปิดแต่พัดลมก็เย็นจ้อยๆ นะเมื่อคืนน่ะ น่าจะว่านะเด้อ ข้อยสิไปเบิ่งผักจั่งซี้ ไปเบิ่งดูกะครับ มันถี่โพดซะเนาะ ผักอันนั้นซะนะ ผักกาดซอมนั่นแหละ มัน ยอดมันใหญ่ มันอัวขึ้นเลยเด้ ตาสิ ซอมอันเขียวผัดอันบ่ได้ มันม่วงมันคืองามอยู่ จ้า หางเอามาปลูกนั่นนี่ก็เป็นคือเก่านั่นน่ะ มันเป็นน้ำดินนานตัวนี้บ่ ฮะ พวน โคราชมึงบ่ต้องเข้ามาเด้อ ไป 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 บ่ต้องเข้ามา คือเก่ามันก็เบิ่งดู น่ะ โอ้ย กูเบื่อมึงเลยโคราช โคราช โคราช มึงอย่าไปหาเหยียบผักนะ งามเนาะ เฮาบัดว่ากับสอง โอ้ย บ่สน เด้ผัก โอ้ย หยุด โอ้ย กูสิตีหัวมึงอยู่ เอาแม่เบิ่ง เบิ่ง อุ้มก็แค่นอยู่ซื่อๆ ใครล่ะบ่ อย่าดื้อ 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 มันสิบ่ล้มบ่เฮ้ย มันคือแบบฮากมันอันนั้นแท้ งามอยู่ แน่หาผักบัวน่ะเป็นอันขี้ร้ายน่ะ กองจ่องอยู่ งามอยู่ไหน กำลังงามขึ้นยังวะ แรงจังหด อย่าดื้อ เออ เฮ้ย บ่ได้ย่างแล้ว คันปล่อยลงแล้วผักมัน เห็นเด้อ โอ้ย มา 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 มุนเบิดผัก อุ้มก็บ่อยู่ ดื้อคือสไตล์นี่เฮ้ย มันบ่เป็นหยังดอกนะ มันก็ลุกขึ้นแล้ว งามอยู่พี่น้อง แต่ว่ามันก็ จะใส่ปุ๋ยละ บ่ได้ใส่ตัวนี้ มึงบ่ต้องมาแนมหน้าโลด ตีหัวมันอยู่ มันพี่น้องมันดื้อแฮงกันแล้ว คักอีหลี งามเลย อันนี้น่ะหดแต่ขี้หมู เออ หดแต่น้ำขี้หมู หางคัน อ่ะ มันคือนั่นเป็นดอกแท้ จังหวะ โอ้ย ดอกใหญ่เด้อ เอ้ย หมดคันมันจะ มันอัวแหละเนาะ มัน มันอัวโพดอันนี้ หากมันบ่คืออันนั้นเนาะ อันเนาะ ผักกาดซอมมันเป็นดอกซอขึ้นมาโลด อันนี้เพิ่นบ่หื่นเลยนะ อันนี้เพิ่นย่างบ่เป็น เอาของคนคืองาม แล้วของคนยังต่ำๆ ยังเหลืองๆอยู่ โอ้ย นั่นน่ะก็ได้นะ ตัวบงไม้ บัดต้นแปลงนั่นน่ะก็ได้นะ เป็น โอ้ย บ่ทันได้ใส่ฝุ่นใส่ปุ๋ยอะ อันนี้ก็คักผักกัน ตัวนี้เพิ่นใส่ปุ๋ยอยู่ ถ้าว่าตัวนี้น่ะบ่ได้ใส่ บางแน่น่ะผักอันบัวน่ะ เหลืองเลย ลิโอมันใส่ปุ๋ยอยู่ หากจักคือยังบ่ขึ้น แตงก็กำลังออกหมาก ออกหยัง แตงเพิ่นได้เนาะ บ่ได้เธอ บ่แน่มันเป็นแบบนั้น จักสิพอบ่ได้แหละ นะ เว้าอยู่เด้อ พ่อใหญ่ที่อันเราปลูกหมากแตง มันสิเป็นโกดละงองละแง่งคันเลยเด้นะ สองก้อนเราว่าจะปลูก เราว่าไป หมากแตงนะ เออ เราว่านะ เพราะว่าเฮาปลูกยามนี้น่ะยาก เราต้องข่อยก็ยังแทบสิบ่ได้แล้ว มันลม มันลม มันกวน จักได้น่ะ จักสิได้ส่ำใดเลยเด้นะ ได้อยู่นี่ หมากน่ะมีอยู่ หากพอปานนั้นแหละ ผักสลัดน่ะก็เป็นตะกิน โอ้ย สร้างบักโคล่านี่เด้ อื้อ บ่หยังดอก บ่หักดอก ไปกองเงากันยังจริงอยู่ สั่งน้ำดึก อันนี้เร่งแล้ว เออ เพิ่นเอาปุ๋ยใส่แล้วนะ เออ ปุ๋ยเร่งใส่โลด เพราะว่าแป๊บเดียวมันก็สิต้นใหญ่ขึ้นมา จวกจวกโลดนี่ อันนี้ คือว่า ของเฮาน่ะคือบ่อยากงามคือของเจ้าวะ จักแล้วฉันกะหดน้ำขี้หมูแล้วนี่ หักแมงกินแล้วของเฮาน่ะก็แนวนี้น่ะ บาดกระป้องกระเป้ง มันถี่โพดไปจังของฉันนี่นะ เออ กระเติบหนึ่ง ของเฮาพัดห่างโพด ของฉันฟันมันอยากถี่โพดรู้สึกว่า ผักสลัดเอาแต่น้ำตุ้ยๆ พุ้นนะ เฮาก็ได้ซ้ำนั่นนะ อุ้ย ขมแล้วซ้ำนี้นั่น เนาะ ข้าวอันนั้น เป็นตะกิน หว่านปุ๋ยใส่โลดนี่ หว่านปุ๋ยใส่ หว่านเสร็จแล้ว ซ้ำนี่กินโลดนี่นะ จักสิกินกับหยัง ปลูกแล้วก็จักสิกินกับหยังเดี๋ยวนี้นะ ขมแน่นอน ก็สมอนผัก เสกาดอก ใบใหญ่ครับ มันเป็นอะไรวะ บ่จักแปะนะแปะนี่นะ เห็นบ่ตอนเอามาปลูกใส่นั่นกะ เป็นอันขึ้นบ่อยากงาม ติดแล้วบ่ หาค้างมาเซอแล้วนี่นะ มันเริ่มแล้ว เอาอันนั้นไปสิ ใส่บัวอัน ปุ๋ยเร่งน่ะใส่บัวแล้วหดโลด เพิ่นโหยใส่แล้วเพิ่นจังอันสีดน้ำใส่ บ่ มึงแนะนำบักแตงนะกะตอนขึ้นนะงามงามแล้วก็เป็นหลองหง่องแหลงแหง่งนะเด้นะ ตอนนั้นนะบ่แม่นตายแล้วนะ ผักอันนั้นน่ะกะปลูกนะทีที อ้าว คือหกคือเหี่ยว อ้าว มันแค่ปุ๋ยบ่นี่ จักเด้อนางผู้ใส่นะ ที่จริงนะมันยังเขียวยังงามอยู่ก็บ่สมควรใส่ดอก เหี่ยวนี่นะ ตายได้ ผักกำลังงามขึ้นผัด อันคันใส่น่ะก็ใส่โพดใส่โพด คณะนางเหรอ ที่เอามานำแล้วนะ ใส่ปุ๋ยแล้ว จักมันใส่หรือบ่ มันใส่อยู่จ้ะ ใส่โลดซ้ำนี่ คือความหมายนะ เฮานั่นบ่อยากให้หว่าน คือความหมายว่าให้เอาใส่บัว ขะลดขะลดให้มันแตก หวดเอา หวดแล้วล่ะ บัดนั้นล่ะ เฮาจังเอาฉีดน้ำน่ะล้างใบ หมากถั่วน่ะก็เป็นอันบ่งามมึงเนี่ย มันสิกินอันนั้นก่อน มึงได้นี่ เหลืองอีกแล้ว ว่าแม่นสิตายอีกแล้วได้นี่นะ โอ้ย เบิ่งได้นี่ผักนี่ก็ คืออยู่นะ นี่ผักนี่ก็เหี่ยวอีกแล้วนี่ มันมาใส่ปุ๋ยนี่ มันเหี่ยวนี่ โอ้ย มันสิตายมันแล้ว มันใส่หลายบ่อันนี้นะ บ่จัก ปลูกให้มันสิงามๆ มาเฮ็ดให้มันตาย เมื่อโลด บ่ มีแต่ว่าคันชุเจ้าใส่นะ คือนั่นนี่ คันสิใส่นะ เฮาให้ว่า ก่อยใส่น้ำในบัวอันนั้น สมมุติว่าบัวหนึ่งกับน้ำ เอ้ย บ่วงหนึ่งต่อน้ำอันหนึ่งถังของอันบัวนั่น แล้วหดเอา เห็นบ่นางตุ๋ยนางก็ก่อยใส่อันน้ำแล้วนางก็จะไปหวดอันมันนางนะ ก็งาม คันเฮาใส่นั่นนี่นั่น มันสิแบบว่า ผักสันมางามๆ นี่ มันสิแบบว่ามันเม็ดมันไปถืกฮากถืกหยังมันโพดแล้วมันสิ เปื่อย เปื่อย เออ มีส่วนนะ ก่อยใส่น้ำ ก่อยใส่บัวนะ แล้วก็ไปหดปุ๋ยเขียวนั่น สมมุติว่าเขาจะให้มันงามนั่น ให้งามหลายตายซ้ำบ่ เพราะว่าคันเฮาใส่เป็นเม็ดลงไปนะ มันเข้มหลายเด้อยู่นะฮะ อย่ามันเปื่อยมันหยัง เดี๋ยวเพิ่นนี่ว่ามันบ่พอ ใส่หยังกะโพดกะเหลือ อุ้ย น้อยหนึ่งก็ บ่ได้แม่นข้าว เออ แกะข้าวใส่ให้มัน จักมันสิย่างจักโตแหละ มึงอย่าดื้อ มึงอย่าดื้อ กูสิตีหัวมึงอยู่ เดี๋ยวนี้ เอาขี้แกะข้าวใส่ตัวมันหนึ่ง บ่ได้อยู่ซื่อๆ อลิมาตัวนี้ จักโตก็เออที่ต้องการนะ อันใด โอ้ย เกือบ 40 พุ่นบ่จักนี่น่ะ เป็ดซุมอันนี้น่ะ เป็ด 39 โต เนี่ยมันเป็ดอันนี้ก็จักสิเหลือจักโต เหลือบ่สองสามโตนี่ ของเพิ่นน่ะ 46 จักสิแนวใดแล้ว มันใหญ่ส่ำใดมื้อวานเอามาวาน ก็ส่ำเป็นลาบส่ำกินนี่ เออ ซุ่มน้ำตื้อมันกินหัวอาหารเก่งแล้ว เออ ส่ำสีขาว คือกันแล้วนี่น่ะ ใส่เต็มถังน่ะ แป๊บเดียว มื้อ บ่พอมื้อใช่ปะ กิน สีนี่สิได้ขายก่อน มันใหญ่กว่าลงกว่าลงแล้ว ไม่ได้ขายแน่ บ่เคยขายเป็ดน้ำมูลน้ำบ้านเมืองจักเทื่อ นี่นะคะว่าสุดท้ายไปกินหัวอาหารอย่างเดียว กินเบอร์ 2 เลยนี่นะ เออ เบอร์ 2 เพิ่นเอาเบอร์ 1 เพิ่นเอาอิหยังก็อันหัวอาหารอิหยังก็มาให้มันนะ หมูนม หมูนมโลด มันกิน มันจืดจะจืดจะนี่เจ้ามันเร่งโพด มันขาอ่อน นี่ในซุมตัวนี้นะเป็นแต่สิย่างอยู่นี่ ย่างแล่นอยู่นี่ สองโตสามโตนี่ นี่แหละเพิ่นเอามาวันนี่สิประมาณสามโตขาวนี่แหละ แต่ว่าอาหารอยู่เด้อ เออ คันเป็ดอันนั้นน่ะ เฮาน่ะว่าบ่ได้ยากอยู่ โป่งออกมาน่ะว่ามันบ่นั่นกะ เบิดคืนโลด เปิดไฟอุ่น เปิดไฟอุ่นให้มัน โอ้ย บ่เปิดมันก็เห็นหุง มันกินอยู่เบิดคืนเป็ดนี่นะ บ่ ของข้อยยังว่ามันน้อย เอากินโลด แล้วเฮาก็สิไปบ้านไอ้แก้วต่อกันครับพี่น้องจ้า ตามคลิปหน้าก็แล้วกันเด้อจ้า แต่การแต่งานเมื่อยเด้ เมื่อยนำงาน เงินซอยดอง